번째, This is a good restaurant. 이 집 맛집이에요 라고 표현하고요. 두 번째, Can you recommend a menu? 메뉴 추천해 줄 수 있어요? 라고 표현합니다. 세 번째, I will take blah blah blah. 이 음식으로 할게요 라고 말하고요. 네 번째, I will have a soda please 라고 한다면 탄산음료 하나 주세요 라고 표현합니다. 마지막 다섯 번째, I enjoyed the meal. 이 음식 잘 먹었습니다 라고 말합니다. 음식을 다 먹고 식당 직원에게 감사 인사 표현을 할 때 어떤 표현을 하면 좋을까요? 바로 I enjoyed the meal, 잘 먹었습니다 라고 표현합니다. 또 다른 표현으로는 Thank you for the meal 이라고 표현합니다. 김천 1타영어 강사 저 홍쌤은 다음에도 유익한 표현들 가지고 올게요. See ya!